జంపన్న వాగు. ఇది ఊరి పొలిమేరలో ఉంది. సంపెంగ వాగు జంపన్న వాగుగా ఎలా మారిందో ఇప్పుడు మనం తెలుసుకుందాం. కాకతీయుల సైన్యం సంపెంగ వాగుకి సమీపిస్తున్నప్పుడు ఆ వాగును దాటకుండా ఆపాలి అని చెప్పి జంపన్న అనే చిన్న కుర్రాడు, పగిడిద్దరాజు సమ్మక్కల యొక్క కొడుకు వీరుడు వెళ్ళి వాళ్ళతో పోరాడాడు. పోరాడి పాపం ఎంతో యుద్ధం చేస్తే అతన్ని పొడిచి చంపేస్తారు. దాంతో వాళ్ళకి దొరకకుండా వచ్చి ఆ సంపెంగ వాగులో పడి చనిపోయాడు. అతని రక్తంతో ఆ వాగు నీరంతా ఎర్రగా అయిపోయింది. అందుకే ఆ వాగు నీరు ఎర్ర రంగులో ఉంటుంది అని ఆదివాసులందరూ నమ్ముతారు. జంపన్న వీరుడి స్మృతి చిహ్నం జంపన్న వాగు. సంపెంగ వాగులో స్నానాలు ఏ విధంగా ఆచరిస్తారు ఇప్పుడు మనం చూద్దాం. జంపన్న వాగుకు సర్వపాపహరణిగా పేరుంది. నాటి సంపెంగ వాగే నేటి జంపన్న వాగు. కాకతీయుల సైనికులతో పోరాడినటువంటి సమ్మక్క కొడుకు జంపన్న